మహనీయులు కాన్స్టిట్యూషన్ ఆఫ్ ఇండియా భారత రాజ్యాంగ గ్రంథాన్ని చూస్తూ ఉన్నాం. అదిగో అక్కడ పులవర్షం, ఇక్కడ చప్పట్ల వర్షం. ప్రతి సామాన్య పౌరుడు ఎవ్రీ సిటిజన్ ఇక్కడ సభలు ఉన్నవాళ్ళే కాకుండా మరి వివిధ ప్రచార మాధ్యమాలు తెలుసుకున్న వాళ్ళు తెలంగాణ రాష్ట్ర వ్యాప్తంగా ఇతర రాష్ట్రాలు దేశంలో అంతర్జాతీయంగా ఉన్న అందరూ ఈ పండుగలో పాల్గొంటున్న ఆనందాన్ని స్పష్టం చేసుకుంటున్నారు. ఈ మూలమాన మధ్య మన గుండె తగిలిని ఒక ఆత్మీయకు గడివాలుగా మార్చి డాక్టర్ బిఆర్ అంబేద్కర్ గారి విగ్రహావిష్కరణలో గౌరవనీయమైన ముఖ్యమంత్రి వర్యులు గౌరవ అతిథి షెడ్యూల్ కులాల సంక్షేమం కోసం కృషి చేస్తున్న మధ్యవర్తి ఈశ్వర్ గారు మరి ఈ నిర్మాణ కార్యక్రమాన్ని పర్యవేక్షించిన రోడ్డు భవన శాఖ వైద్యులు ఎందరో మంత్రివర్గ బృందం అలాగే ప్రజాప్రతినిధులందరూ ముఖ్యమంత్రి గారి వెంట ఈ కార్యక్రమంలో పాల్గొనేందుకు వెళ్తున్న విషయాన్ని చూస్తున్నాం. మరి ఇక్కడ చాలా మంది ప్రజాప్రతినిధులు పెద్దలు ఈ వేదిక సమీపంలో ఈ కార్యక్రమంలో భాగస్వాములవుతున్నారు. ప్రకాష్ అంబేద్కర్ గారు 3 పర్యాయాలు పార్లమెంట్ సభ్యులుగా మహారాష్ట్ర అపోహలను నిర్వహిస్తున్నారు. అంబేద్కర్ గారి వాస్తవాన్ని పొందుతుందని అణగారిన వర్గాల అభ్యున్నతి కోసం బడుగు వర్గాన్ని అణచివేస్తున్న సందర్భాన్ని దూర చేయడం కోసం ఎన్నో వేదికలపై ఉపన్యసిస్తూ ఎన్నో దేశం ప్రజెంట్ చేస్తూ ప్రకాష్ అంబేద్కర్ గారు అనేక కార్యక్రమాల్లో పాల్గొన్నారు. అదిగో మన ఆనరబుల్ ముఖ్యమంత్రి వర్యులు అలాగే ప్రకాష్ అంబేద్కర్ గారు, మన సిఎస్ గారు, పెద్దలందరూ విషయాన్ని చూస్తూ ఉన్నాం. ఒక వ్యక్తిత్వం, విషయ పరిజ్ఞానం, కష్టపడే తత్వం, నియమబద్ధంగా నీతిబద్ధంగా క్రమశిక్షణతో జీవితాన్ని నడిపించినప్పుడు మాత్రమే అవరోధాన్ని సంకల్ప శుద్ధి సాధ్యమవుతుంది. అప్పుడు మాత్రమే వైఫల్యాన్ని లెక్క చేయకుండా సామాన్యం కోసం ముందుకు సాగే అవకాశం ఉంటుంది. అదిగో బౌద్ధ గురువులు అత్యంత దూరం నుంచి మనం తెలంగాణ ప్రభుత్వం బౌద్ధ గురువుల ఆశీర్వదిస్తున్నారు. ముఖ్యమంత్రి వర్యులు ఇప్పుడు బౌద్ధ గురువులందరూ కలిసి ఈ కార్యక్రమం విషయాన్ని తెలుసుకుంటున్నాం. మరో పూర్వవర్షాన్ని గుర్తిస్తున్నది మన చట్టాలతో ఆ ఆవిష్కరణలో అందరూ